বাইগান। খবরদার, মোর ঘরত ঠ্যাং দিবেন না। ওই বেটা, লাভবা না নাই রে, তোর মামার বুদ্ধি ধরে মোর মাথা মুতে দিল রে বেটা। হ্যাঁ? এই লাভবা না নাই রে। আচ্ছা, এখন টেরা পাও না রে, ঠান্ডা লিয়ে এখন পাও না। ওই বেটা, লাভবা না নাই রে? ওই বাবা, নামে দেবো। হ্যাঁ, লাভবা না নাই? নামে দেবো। আমার পয়সা আমার আছে তো। হ্যাঁ, তো ঠিক আছে, দাও। এই জানোয়ার! এই জানোয়ার! জানোয়ার! এই, মোর বেটারাক আর মোর সারাক দেখিছেন নাকি রে? কালি বাউডক পয়সা দিনু নিতে আজি মোর বান্ডেল ডালিয়ে ফেলাল রে। আজি দুইজন মামা ভাগিনা দুজন শিকাম আজি। কি রে, দেখে রো ভ্যান, কি তে, কি করবেন? আমার লগে তো কিছু নেই, মামা তোমাক কি কছেন? কি কুমার, দুই কার্টুন বিয়ার আর দুইটা মাল আনবে কও না। মোর লগত কিন্তু পয়সা কড়ি নাই। আমারও লগত পয়সা কড়ি একটা নাই। পয়সা আছে, হামা আছি। কিন্তু মালটা যেইসে মাল আনবে নি, বাগাটি লেমন ফেলে বা। হ্যাঁ, তা তোমার পয়সা দিবেন, জিরে আনিবা, কারণ হামা উড়াই দিয়া হ্যাঁ, অন্য খাওয়াই না, আমার পয়সা আমার আছে তো। হ্যাঁ, তা ঠিক আছে, দাও। এই জানোয়ার! এই জানোয়ার! আমার বেটারা কে দিয়ে দে, মামা ভাগিনা কে দিয়ে দে। এই শালা, এই শালা মোর খুব খারাপ। বেটারা মোর ধ্বংস করে দেবে। মোর এত বড় হুত খানো রে, পানি খান কিতে পড়ছে রে? কি করে? কি করে? ওই বেটা, লাভবা না নাই রে, তোর মামার বুদ্ধি ধরে মোর মাথা মুতে দিল রে বেটা। হ্যাঁ? এই লাভবা না নাই রে, আচ্ছা, এখন টেরা পাও না রে, ঠান্ডা লিয়ে এখন পাও না। ওই বেটা, লাভবা না নাই রে? ওই বাবা, নামে দেবো। হ্যাঁ, লাভবা না নাই? নামে দেবো। বা, খুদাই না, খুদাই না। নামেছু বা, নামেছু, নামেছু। তুই তোর মাথারাত মুতিবা চাওনি। তোর ভয়েতে আজি তোর মাথারাত মুই মুতে দিনু রে বা। হে, ভাগিনা, তুই আরে কোন মাঝি দে, দেন মোর মাথারাত মুতে দিল। আর তোক মুতিবা কইছু? এলা তো গুতাবে। মুই না মামা মুতিবা চাওনি রে, বাবার ভয়েতে লিগলে গেছে। আচ্ছা। এই তোমার কি লড় বড় লাগে? লাভবা না নাই রে? হ্যাঁ? ও বাবা, গুতাই না রে। ও মামা, এলা কি করিম তে? গুতা দে বাবা। হে, ভাগিনা, তোক কিছু কইবে নি রে, নাম তোরে, তোর বাবা সে মুই আছু। এই, গেলু, কোন কছি দে, দেখা দিকে তোর ভয়েতে ভাগিনারা মুতে দে। আর তুই এনে কছি, যা, বাড়ি যা, মুই ভাগিনাক নাগাছু। তুই সাথে তো, সাথে তো, কি করে? এই মুই বাড়ি নিয়ে, তোর বাবা তাড়াতাড়ি আসবে, 5 মিনিটের মধ্যে, এই গেলু বাড়ি। হুমুন্দি কুয়াই গিরা। A few moments later. ওই, এলাও নাই, শালার ঘর, আজি আইসো না, ভাগিনা ঘর। তোমার আজি মুই, আজি তোমার মুই চামড়া ফালাই দিতে আইসো। চামড়া কি হবে? হ্যাঁ, খালি বাড়ি ঢুকে দিছো। হুমুন্দি কুয়াই গিরা। কি করে? খবরদার ঘর ঢুকবেন না। কি করে? খবরদার, মোর ঘরত ঠ্যাং দিবেন না। ঘরত যদি ঠ্যাং দিবেন, তো মোর মরা মুখে। কি করে? হুমুন্দি কুয়াই গিরা। কি করে? इस सज्जन को क्या तकलीफ है भाई? আইসো, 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 আইসো। কোটে যাবো বাবা? বাড়ি আইসো। বাড়ি যাবো। বাবা, তুই বলে চেরাই যাবো। কি করে?